นครพนมเพิ่นเปิดชิงช้าสวรรค์ค่ะ แม่โขงริเวอร์อายค่ะ แลนด์มาร์คท่องเที่ยวแห่งใหม่ ริมฝั่งแม่น้ำโขง ไปเบิ่งกันค่ะ ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนมค่ะ เป็นประธานในพิธีเปิดชิงช้าสวรรค์ แม่โขงริเวอร์อาย แลนด์มาร์คการท่องเที่ยวแห่งใหม่ ริมฝั่งแม่น้ำโขง โดยมีนางอุไรรัตน์ น้อยสุวรรณ นายกเหล่ากาชาดจังหวัดนครพนม นายปรัชญา อุ่นเพชรวรากร ผู้ตรวจราชการกระทรวงมหาดไทย นายวันชัย จันทร์พร อดีตผู้ว่าราชการจังหวัดนครพนม นายวรวิทย์ พิมพนิษฐ์ รองผู้ว่าราชการจังหวัดนครพนม นายนิวัฒน์ เจียวิริยะบุญญา นายกเทศมนตรีเมืองนครพนม พร้อมด้วยหัวหน้าส่วนราชการ ข้าราชการเจ้าหน้าที่ ตลอดจนประชาชนนักท่องเที่ยวเข้าร่วมงานอย่างคึกคักค่ะ ค่ะ นี่ก็คือเป็นชิงช้าสวรรค์นะคะ แม่โขงริเวอร์อาย มีความสูงจากพื้นนะคะ อยู่ที่ 49 เมตรกับ 5 เซนติเมตร มีจำนวน 28 กระเช้าโดยสาร โดยได้รับการพัฒนาโดยกรมโยธาธิการและกะผังเมือง ร่วมกับเทศบาลเมืองนครพนม และกะหน่วยงานที่เกี่ยวข้อง โดยในพื้นที่ก็ยังมีการจัดแสดงหุ่นไดโนเสาร์ และกะสนามเด็กเล่น เพื่อให้สามารถรองรับประชาชนและกะนักท่องเที่ยวได้ทุกช่วงวัย โดยชิงช้าสวรรค์สามารถที่จะรองรับผู้โดยสารได้สูงสุด รอบละประมาณ 120 คน ก็ถือเป็นแหล่งท่องเที่ยวริมแม่น้ำโขงแห่งใหม่ ที่มุ่งยกระดับประสบการณ์การท่องเที่ยวของผู้มาเยือน ซึ่งก็เป็นอีกหนึ่งจุดหมายสำคัญในการที่จะดึงดูดนักท่องเที่ยว สามารถส่งเสริมสร้างผลในเชิงบวก ต่อระบบเศรษฐกิจในพื้นที่ได้อย่างยั่งยืน ก็คือผู้ใดอยากจะไปชมวิวของจังหวัดนครพนมเนี่ย ไปนั่งชิงช้านี่ก็เห็นแล้วค่ะ คุณผู้ชมค่ะ นี่แหละค่ะ ซึ่งทางเทศบาลเมืองนครพนม ได้เปิดให้บริการทดลองค่ะ และก็เปิดโอกาสให้ประชาชนและก็นักท่องเที่ยว เข้าใช้บริการชิงช้าสวรรค์ แม่โขงริเวอร์อาย โดยบ่เสียค่าใช้จ่าย ก็คือตั้งแต่วันที่ 15 ธันวาคม 2568 ที่ผ่านมา ฮอดวันที่ 1 มกราคมที่ผ่านมานั่นเองค่ะ เพื่อมอบเป็นของขวัญช่วงเทศกาลปีใหม่ จากทางเทศบาลเมืองนครพนม ซึ่งก็ได้รับการตอบรับเป็นอย่างดีนะคะ เอาฟังแบบนี้แล้วนะคะ เฮามาเบิ่งตัวเลขกันแน่ ผู้ที่มาใช้บริการ เพิ่นบอกว่าเฉลี่ยมื้อละประมาณ 1,500 ฮอด 2,000 คน คือตั้งแต่วันที่ 2 มกราคมเป็นต้นไป เพิ่นสิคิดค่าบริการค่ะ ก็คือตั้งแต่มื้อวานที่ผ่านมาเนี่ยแหละค่ะ ค่าบริการเพิ่นแบ่งออกเป็นเด็กน้อยนี่ ราคา 40 บาทค่ะ ผู้ใหญ่เพิ่มขึ้นมาอีกเคิ่งหนึ่งก็คือราคา 80 บาท ส่วนผู้สูงอายุ อายุ 60 ปีขึ้นไป ราคาส่ำเด็กน้อยค่ะ ก็คือ 40 บาท อันนี้ก็สะท้อนให้เห็นถึงศักยภาพของโครงการในการพัฒนาแหล่งท่องเที่ยว เป็นแรงขับเคลื่อนที่สำคัญต่อเศรษฐกิจและก็การท่องเที่ยวของจังหวัดนครพนมในอนาคตค่ะ